from 서영. 여러분 하이, 잘 지내고 있어요? 요즘 날씨 미친 것 같죠? 오늘 아침에 차에 찍힌 온도를 보고 정말 깜짝 놀랐어요. 오늘은 가슴을 해봅니다. 가슴 프레스 머신이에요. 전 이 머신 좋은 것 같아요. 요즘 생각해보면은 가슴 운동을 되게 잘 안 하는 느낌? 주에 한 번 정도 하는 것 같아요. 요즘에 루틴이 살짝 꼬여가지고 운동을 하는데 생각이 많습니다. 오늘은 등을 하러 갈 거고요. 요즘 센터에 알게 모르게 뉴 머신이 많이 들어왔더라고요. 그래서 오늘은 가서 새로운 등 머신을 한번 해보려고요. 오늘 에이블리에서 미릿 그거 하는 거예요. 근데 나 실패했어. 뭐가 맛있지 하고 고민을 하다가 품절이래. 나도 먹고 싶다. 근데 사실 요즘에는 저 슈프림 치킨 먹방만 보거든요. 슈프림 뭔지 알죠, 여러분? 슈프림 안 먹은 지 너무 오래됐어요. 슈프림 먹고 싶어요. 난 두쫑쿠보다 슈프림. 근데 요즘 두쫑쿠 인기가 진짜 많더라. 두쫑쿠도 맛있긴 함. 전 가슴 운동할 때 플라이 하는 걸 너무 좋아하거든요. 근데 여기서 하면서 느낀 게 전 센터에 있을 때는 이렇게 프리로 하지 않았단 말이에요. 근데 여기는 플라이 머신이 전쟁이 너무 심해서 이렇게 프리로 많이 했는데 이거만의 매력이 있더라고요. 그래서 저는 플라이 머신은 또 잘 안 하게 되는 저의 가슴 운동의 최애는 이겁니다. 지금 현재는 다이어트를 하고 있고 정말 살을 빼겠다는 마음을 정말 단디 잡고 하고 있습니다. 그냥 어제 사이클을 타면서 내가 살을 많이 뺐을 때의 사진을 봤거든요. 근데 너무 마른 거야. 내가 이렇게까지 많이 뺐었구나라는 생각이 들더라고요. 근데 그 몸무게가 얼마였냐면 여러분 54, 55밖에 안 됐어요. 근데 되게 말랐단 말이다. 왜 그럴까? 이게 살을 빼고 찌울수록 확실히 느끼는 건요. 지방량이 좀 달라지는 느낌? 뭐 하여튼 그래요. 그럼 여러분 화이팅! from 서영.